纽西兰基督城枪击案发生快一个礼拜了，那当地警方表示，截至昨天深夜，他们已经在50名死者当中确认了21人的身份，并将遗体呢就陆续交还给家属安葬。不过由于鉴定工作还在进行当中，因此有部分家属对无法及时取回死者遗体感到既伤心又难过。对此警方表示理解，并承诺将会尽快确认完其他死者的身份，让他们可以入土为安。而来到今天，当地终于为两名死者进行第一轮的安葬仪式。在一阵哀伤的气氛中，一辆灵车在车队的护送下抵达了纽西兰基督城的墓园。数十名穆斯林合力把一对父子的棺木抬入墓园，随后众人先是为逝者集体祷告，接着再把棺木移到墓园中央进行安葬。存活下来的死者家属也坐着轮椅送亲人最后一程，不少人对此感到痛心，不断拥抱给他安慰。同时，纽西兰总理阿德恩今天早上再次前往基督城探访其中三名死者生前就读的一所中学。当他步入学校礼堂，大批学生就以毛利人的哈卡舞欢迎他的到来。然而阿德恩却一脸凝重，在演讲当中也敦促学生协助政府打造一个安全的环境。We want to feel like we are doing something to make a difference. Yes, show those outpourings of love, gather together, send that strong message, look after one another. But also, let New Zealand be a place where there is no tolerance for racism, ever. And that's something we can all do.阿德恩也补充，政府一定会修补现有的枪支法律漏洞，至于枪手将会背负更多罪名。随后阿德恩又亲自拜访当时站在前线负责拯救受害者的圣约翰救伤队以及志愿者，感谢他们在最关键的时刻展现爱的力量。 I have no doubt that you saved lives. Thank you for doing what you do every day, not just the day that we see you, but for doing what you do on our darkest hours and our darkest days.